హలో గాయ్స్ అండ్ వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు అయితే రాగి సంకటి విత్ నాటుకోడి పులుసు అనమాట. రాగి సంకటి అయితే ఆంధ్ర స్టైల్లో అయితే రైస్ వేయరు, జస్ట్ ఆ రాగి పిండితో మాత్రమే చేస్తారనమాట. అండ్ నాటుకోడి పులుసు, సో ఇవి 2 వీడియోస్ మళ్ళీ నెక్స్ట్ వీడియోలో పోస్ట్ చేస్తాను, ఖచ్చితంగా చూడండి. అండ్ ఇదైతే ఫస్ట్ టైం నేను రాగి సంకటి తిన్నాం. ఓ ఎంత టేస్టీగా ఉందంటే అంత టేస్టీగా ఉంది, నాకు సూపర్ అంటే సూపర్గా నచ్చేసింది. బట్ ఎక్కువ తినలేము, కొంచెం తినేటప్పటికి ఇనఫ్ అన్నట్టు అనిపిస్తుంది అనమాట. బట్ టేస్ట్ మాత్రం చాలా అంటే చాలా బాగుంది నాటుకోడి పులుసుతో. ఇంకొన్ని ఇంట్రెస్టింగ్ వీడియోస్ కోసం లైక్, షేర్ అండ్